করোনায় কোনো ক্ষতি করে নি? করোনার কোনো ক্ষতি নাই, করোনা আমরার লাগি নাই। কেনে নাই আপনার লাগি? করোনা অইলো গিয়া মন্ত্রী, মিনিস্টার, এমপি, মন্ত্রীর লাগি, আমরার লাগি কোনো করোনা নাই। আপনার লাগি কেনে নাই করোনা, জানতাম পারুম নি? আমরা কেউর হক মাইরা খাইরাম না। মানে হক মাইরা খাইলে করোনা আয়? করোনা আয়। বালা মানষর লাগি করোনা নাই। খালি বাদ মানষর লাগি করোনা। খালি বাদ মানষর লাগি করোনা। যারা এতিমর মাল ঠগিয়া খার, মাদ্রাসার টেকা ঠগিয়া খার, রাস্তার টেকা ঠগিয়া খার, সরকারর টেকা ঠগিয়া খার, এরার লাগি করোনা। আমরার লাগি কোনো করোনা নাই। করোনা টরোনা নাই? না, এর লাগি তো আমরা মাস্ক ব্যবহার করি না। ও তার দায় করেন না? ও তার দায় করি না। লাইফর কোনো রিস্ক নাই, জ্বালা আছো? ওই, ওই, জীবনর কোনো রিস্ক নাই, সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। 70 টেকা দাম অইছে, বেচছি না। আচ্ছা, কেনে এগুর ভিতরে মাল বড় ভালা না? জিনিস কও কিতা, একরে টাটকা, 21 গ্রামর সোনা ইটার ভিতরে। বুঝছো নি বা? 21 গ্রাম। বুবির কড়া নু ছোট ছোট বা? বুবির কড়া ছোট অইলে কিন্তু মূল্যবান জিনিস অইব। মূল্যবান জিনিস। হ্যাঁ, এক টিপায় দুই বিচি কলা সুন্দর বার অইব। আর বুড়ায় খাইলে বুড়ি তাজা অইব। এমন ধরনর কাটল ইটা। হ্যাঁ, আচ্ছা, বুড়ায় খাইলে বুড়ি তাজা। বুড়া খাইলে বুড়ি তাজা। জোয়ান বুড়া মানুষ তাজা অই যিবো এই কাটল খাইলে। ভাইসাব, বিয়াও করিলছইন নি? না, বিয়া করছি না, আরো মনে মনে খেয়াল আছে 8-10 খান করতাম। 8-10 খান করতা? অয়। এবার এখানো করছইন না? এখানো করছি না, মানে যদি 8-10 খান না করি, 16-17 গু, 18 গু হুরুতা না অয়, সুন্দরও লাগে না। একটা দুইটা করি কাটল বাজার থাকি নিলে বুঝতো নায়। এর লাগি 8-10 খান বিয়া করলে 18 গু, 20 গু হুরুতা যদি অয়, তে কাটল বালাইয়া নেওয়া যায়। গিরস মাজন অকলেও বেচলো, কাস্টমার অকলেও খাইলো। বুঝতা পারছইন নি? বুঝতাম পারছি। কিন্তু তো, বিয়াও করতা নি, খেয়াল আছে নি? বিয়া তো মনে মনে খেয়াল আছিল। পাইরা না? 17-18 খান বিয়া করতাম পারতাম, কিন্তু আরো বালাইয়া দুই গু হুরুতা অইলো না, আরো দুইটা কাটল বলনও নিলাম নে বাজার থাকি। মেশিনে ঝারবো নি? কিতা কিতা কইন, দরকার লাগলে সিঙ্গলর ফালা নিমুগি হুরিয়া। ওরে সর্বনাশ, সর্বনাশ ইতা। সিঙ্গলর ফালায় হকলতা কাভার করে নি? না, যে একটার যে দরকার, ইটা তো করাউ লাগবো। বুঝছো? ওরে বাবা। অত সুন্দর সুন্দর ডৌলর কাটল লইয়া আইলা। কিতা করবায় রে বাবা, জনগণরে তো খাওয়াইতে অইবো না নি ওটা। জনগণরে খাওয়ানির দায়িত্ব নিছইন নি? ওই, ওই, দায়িত্ব নিছি কি? পেট হারাইল আর বাখরাইল, ইগু কি জাত কাটল চাচা? ইয়া আল্লাহ, ইটা তো বেটা সৈয়দি কয় ইটারে। খরচা। ও, সৈয়দি খরচা কাটল কয়। লাল খরচা। লাল খরচা। ওই, ওই, ইটা আর গুলমুলটারে কিতা, আরো কিতা কিতা নু কও আপনারা? ও তো অউনো আমরা কই। কিলা কিতা যে, করো? মনে করো যে খরচা অইবো, রসাইল অইবো, এর বাদে, মারা না অইলে আমরা কই ইটা সগুল ফুটবলও কইলাই কুনু সময়। ইটা লেম্বু তিত্তা নি? না, আতকরা খুব ভালা আতকরা। আতকরা ভালা, লেবু ভালা, আতকরা ভালা, খুব ভালা আতকরা। গ্যারান্টি ওয়ারান্টি আছে? গ্যারান্টি আছে, লেবুত গ্যারান্টি আছে। কয় বছরর গ্যারান্টি? গ্যারান্টি লেবু ভালা, তোমার 1 সপ্তাহ গ্যারান্টি, আর আতকরা তো আজকে খাইলি বা কালকে খাইলি বা তরকারি। 1 সপ্তাহ গ্যারান্টি? হয়, হয়, খুব ভালা। ফ্রিজে কিতা ফস্ত নায় নি? না, ফ্রিজে তো ফস্ত নায়। এনে লাগে ইনজেকশন মারি দিছো। জি না, ইটা শ্রীমঙ্গলের লেবু, খুব ভালা লেবু। বাগনার দোকান দেখাইমু, আপনে একটা ই যে গুল্লি খান যে অত ফসা। কিতা আনছে? ই গুল্লি যে অত ফসা, আমার বাগনা দোকানদারি করতে পারে না, সাজ করতে পারে না, চুল কামাইতে পারে না। মাঝে দিনে ঘন্টা 1.5 ঘন্টা বয়। ইটা ফসা। তার মুখখান তো সুন্দর বইটা দিকে গেল। ইটা ফসা কেনে অত তা কইবা নি? ফসা তো ইটা সরকারে টেকা টুকা দেয়, পাবলিকে জব মারি খাইলে, মেম্বার মারি খাইলে। ইটা কে খায় মারিয়া? ইটা তো খাইলে যারা কর্ম করতে করতে মারি খাইলে। তে মনর দুঃখে সুখে একটা গান টান হুনাইতা না নি? গান আমরা তো হুনাই। আশা করি আইছি, তেরা ভাই তো লাস্ট সময় কইলা, দল অইলে হুনাই। না, দল অইলে আপনে কেনে শরমাইরা? অত মানুষ। দুই লাইন আপনে কইলা। না। আজকে আপনে দেখা দরকারি ওইটা তুললেন। ও তো ওটার উপরে সোনা বন্ধা কি আগুন লাগাইলো কইলো। গরম লাগে না নি আজকে? না, গরম আছে, গরম তো ইটা গরম না খাইলে শরীর ঠিক থাকে না। ঠিক থাকে না। করোনা সাতাইছে উতাইছে নি? জি না, করোনা আমরা এই দেশে আইলো নি, ইটা আনতাছি। ইটা আনতাছি নি? আনতাছি। ইটা সব খামোখা নি? ইটা খামোখা, খামোখা। তে কুনু দুঃখে সুখে গান গাইতে নাই? গাইবো না আল্লাহর হুকুমে। বিয়া বুলে করছো না অবো? না, না, বিয়া করি আমার ছয় ফুরুতা। ছয় ফুরুতা। তে সব ঠিক খাও, খাও। কুনু দুঃখ নাই? না, কুনু দুঃখ নাই। কিচ্ছু নাই, তাই না? না, শান্তি আমরা। ছোট মোটো গান নাই, তাই না? না, শান্তি আছে আমরা। আমরার তেরা ভাইর লাগি দোয়া করবা, খুব মজার মানুষ। সবসময় বাজারো আইলে দেখি। তো তেরা ভাই কিন্তু খুব সুন্দর গান গাইন। আর আজকে শরম লগে খাইলিছইন, এর লাগি তো আর গান গাওয়া অর না। আমরা দেখরাম আরো মুখি লই আইছইন চাচাজি। যে সুন্দর মুখি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ই মুখি কুনানোর ভাইয়া? আপনার নিজর খেতর নি না এমনে কিনি আনছইন? তে ও এলাকারউ। এলাকারউ। ইটা খাওয়া যায় নি খাইলে? না ভাই। অঙ্কু যার গেছেউ যায়, এখন খাওয়া যায় না। বাদে না। রান্দা বাদে খাওয়া যায়। না ভাই। এমনে কাঁচা মুখি লইলে খাওয়া যাইব নি? কাঁচা তো খাওয়া যাইব। ইটা পারবার সময় খাওয়া যায় নি? আপনারার শরীরো কুনু সমস্যা করে না? না। কুনু সমস্যা করে না? ও, কই চাচা? সালামু আলাইকুম। আলাইকুম আসসালাম। ও তো আমরা বাজারো না খাসরা লাগাইল রে বাবা। মুখ অবায় ওই, আমরা যে খাসরাটা লাগাইল তো সরকারে। দুটাই চাচাও দেখা। আচ্ছা, এত সব সরকারে যে আর বাজারো আমরা এত টেকা দিয়া বাজারো আচ্ছা, চাচা, আপনার লঙ্গি ধইরা কেনে ট্রাফিক নেই কেন? হ্যাঁ? আবার ধরিয়া দেখাও সাইকেল। আচ্ছা, আর ধরবার কাম নাই, আর দেখানির দরকার নাই। ও দেখো না, নে, হবায় যাও, হনো। ও খাসরাত যাও। তো আমি যাইমু না, হনো। আমি লঙ্গি তুলা দি দেখাইতাম পারমু বাবা। পারে না, পারে না। আমার কোনো বেশেপ নাই বাবা। বুঝছি, আপনার বেশেপ নাই, আপনার কিতা প্রবলেম কিতা লাগে নি কেন ফেক? প্রবলেম হবো তো ফেকের দায় আটতে পারি না বাজারো। বাজারো আটা যায় না। ও, কিন্তু বাজারটা তো সরকারর বাজার। সরকারর বাজার না। আমরা তো কোনটা দেয় না। আমরা কিচ্ছু তো দেয় না বা সরকারে, এইখানে বাজারো কাম করে এবার দেয়। চাচা, বিয়া কখান করছো? বিয়া সাতখান করছি রে বাবা। হ্যাঁ? মেশিনে জানে নি বেটা? মেশিনে কিতা, রাষ্ট্রর মেশিনটা জাতর না, তো কিতা ওটা, এবো গুড়ায় মারে। এবো কে মারে? গুড়ায় মারে, গুড়ায়, 17 গুড়ায় মারে এবো। হ্যাঁ, এখানে ও বেটার লগে সাক্ষাৎ লো, ও বেটা। না, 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 আমার খরচা চাচার দরকার। আর আজকের বাজারো সারা লাইভ দেখানির মাঝে এক শ্রেষ্ঠ মানুষ পাইছি আপনে। আচ্ছা, ঠিক আছে। তো, একটা গান হুনাইবেন চাচা, আমরা ভিউয়ার্স অকলর উদ্দেশ্যে। কিতা গান? সাত বউয়ে কুনু যন্ত্রণা দেইন না, একটা যন্ত্রণার গানও কইলাও। ইয়া বাবা, ইয়া বাবা। একটা যেলা মন চাইলে একটা জাতা দিলাও চাচা। কোন জাতা দিমু আমি? ফিরিতি বাড়াইলাও কইলাও। ফিরিতি বাড়াইবার অখন আমার সময় নি, অখন ফিরিত আছে, আমরা খাটি ভাঙ্গা। খাটি ভাঙ্গা নি, একটু আগে কইলা গুড়া, গুড়া। ও নু কইলাম গুড়ায় মারলে তো ও তেরারে মারে। ও তো মানে গুড়ায় মারিয়া কানা বানা করছে। আচ্ছা, ই আল্লাহ রে গুড়ায় মারিয়া কানা করছে। আর বাইরে খেলা জমাইবার আগে লাগি। ও চাচা, আপনে জান লাগিলা তাইন পিটতে পিটছে। আরে বাবা, ও জিগা দা। চাইর আটি দেয় না 20 টাকায়, বাবু, চাইর আটি দিছিলাম, 20 টাকা কইলাম। তে তো 5 টাকা করি আটি কইছে। ও, 1.5 টাকার পাতা। 1.5 টাকার পাতা। 1.5 টাকার পাতা দিছে না, অখন কয় ইটা, কথা কইছে তো না। ও 30 গুড়ায় মারছে তারারে। 30 গুড়ায় মারছে। 30 গুড়ায় মারছে। তে 1.5 টাকা পাতা দেয় না, তারা কত টাকা করি পাতা দিছে? ইটাও তো আমরারে মারিলিতো আইছে, আমরারে এত দুইও গুরুত্ব, আমরারে আইছে তারা, এখানে জাগাত দিত, গজ মারাইতো তারা। ও ভাই, রড দি গজ মারাইতো। রড দি কিতা করতা? রড দি গজ মারিয়া যাইতো। গজ মারিয়া যাইতো। হয়, হয়। আর ইটা তো ঠগা, ও তো জানে কি জাত, আচ্ছা, হুরু থাকতে ঠগার ক্রেডিট নের, ও তো একটা, হুরু থাকতে ঠগার ক্রেডিট, ট্রেনিংটা লর হুরু থাকতে মানতরে। এবলা দেশটারে কুনানো ফালাইছে, বুঝরায় নি, ও ডাল দেখা, ও ডাল দেখা রে। ও তো একটা, ও তো। ইটা ডাল কত কইবা নি? হ্যাঁ? ইটা ডাল কত করি তারা দাম? ইটা নি, ইটা 10 টাকা কইরা। আতে যাও কি? ও বুঝছো নি, ভাই, আচ্ছা, তারা যে গুলায় মারছে তারা রে। ও দেখো ভাই। ও তুই আতে। তোমার নাম কিতা? রাকিব। রাকিব। ও রাকিবে কয় আতাইয়া যাও। দাম ধরে না হইলে কিতা আতাইয়া গেলে স্বাদ মিটবো নি? ও, মিটবো। গেরান আইবো। ভালো গেরান আইবো। হয়, হয়। কিতা বাড়িত খাইলে গাড়িত মজা ওলা কিচ্ছু নাই। হয়, হয়, হয়। টেস্ট গুলা, টেস্ট গুলা। ওকে, যে ওয়াইন খাও নি তুমি আতাইয়া যাইবার লাগি। হয়। আর দাম হইলে নিবা। নিবা। আমার হালা ওগু, আমার ফটো তুলো, আমার হালা, হালা। ও বিয়ে তোমার হালা নি? ও বিয়ে তোমার হালা। তোমার ফোনটা গুলাই মারছে। আমার 16টায় মারছে না। 16টায়? 16টায়। আরে, আবার চাচা নি কইন, চাচা বলে তোমারে তুষি মারি চকুত কিতা। ওই এক চোখ দিলাইছে রে বাবা, তাকেও তো কিতা করছে। কিতা করছে? মাঝে মাঝে বুঝি। আপনারা দুজন ফেরেন না কিতা? না, তাই নি। হ্যাঁ। তাইন ফেরেন না, তাইন আমি বেটির মানুষ আমার, আমার বেটির কাম করইন তাইন। হউর বাড়ির মানুষ নি? ও ভাই, যদি এবলা তান বেটির কাম করি আমি, আর বাইতে টাকা। 1800 টাকা পারতা না? জি না। আর কিছু নাই নি? জি না, জি না। তোর উপরে কিছু থাকলে করো। জি না। জি না। কানা কানা কিছু কইতে না? জি না ভাই সাহেব। আর কোনো সিস্টেম নাই? আর 10টা টাকা কম হলে আমি বেচতাম না। একদম 2500। একদম। আসলে পানির দামে মাছ বিকের, একদম 2500, ইলিশ কোনটা খুব বড় লাগে। চাল তো নেওয়ার থাকি লই আইছি বেটা, আমি খরিদার। আমি আপনি খরিদার। তাইনর থাকি, ওকে, আপনি খরিদার ও কিনতে। বেটায় দাম চার 700 টাকা। ও, চাল দেন আর। তো বেচতা কত? দাম তো 700 এরকম। একবারে কম সম কিতা বিক্রি? কম সম 500 হইলে নি বেশি। হ্যাঁ? 500 হইলে বেশি। 500 হইলে বেশি হইতে পারে। বেশি না ভাই, এটা দাম সামান্য হলে আটিয়া হয়ে গেছে। ইনো নু রানী কম থাকে। আল্লাহ আটাই না। এটা কিতা? তো 20 টাকা একে দাম করলো, কিন্তু একে না। নে না, তা দুই কাস্টমার। 300 রাখি দাও। না, ওই সব। ওই তো নাই নি।